আঁরার ইমাম ন ফঅ। ইন তো বর্তমান যুগর সলফি খলফি অলে, ইন ফইসা দি দিয়েরে জোয়ান জোয়ান ফোয়ালরে এডে ভাং, এডে ভাং গরে। সেক্কারা কি? লঙ্গি লঙ্গি ফাতলা অইলে ফিছদি গোডা দেখা যায়। ইয়া শয়তানি, শয়তানি। এই দেশর মানুষ এক্কানা গরিব তো, তো ফইসা দি দিয়েরে বিভিন্ন সংস্থা, আঁরার ইমান ধ্বংস গরিবল্লাই ফইসা দি দি ইন গরর, কেয়ারে শিয়ার শিক্ষা দের, কেয়ারে সলফি শিক্ষা দের, কেয়ারে খলফি শিক্ষা দের। কিন্তু আঁরা ফুরানা, ইয়ান সুন্নি জগৎ কিল্লা, এডে বারোলিয়া গিয়ে ইসলাম প্রচার গইজ্জে দে, ঠিক না বেঠিক? তইলে আঁরা বারোলিয়ারে মহব্বত গরি, ইয়ান বারোলিয়ার পুণ্যভূমি। আউলিয়া আল্লাহরে মহব্বত গরন, নবীরে মহব্বত গরন, ইয়ান খোদারে মহব্বত গরন। আজিয়া দুশমনে রসুল বাড়ি গিয়ে, জিয়ারত গইত্তো ন দের। এদিনে এক জাগাত ইন্দি গিয়ে দে, আঁই জিয়ারত গরাই। এডে যাইতে মাজারত তালা মারি দি। চারিডো দি তারা আর দুশমন অল। আবার দে দি তারা বাদ দি জিয়ারত গরার, মিক্কা মুনাজাত গরার। দুই তিন। আরে কিরে? যিক্কা জিয়ারত গরার, মিক্কা মুনাজাত গইল্লে অসুবিধা কি? ইয়া আঁই বসি দে দুরুত মুনাজাত গইল্লে, আর মৌলানা সাব মুনাজাত গইল্লে, সভাপতি সাব যদি মুনাজাত গরে, তইলে ইক্কা ন গরিবো? না, ইক্কা বেরি যাবি গই। মুনাজাতল্লাই কেবলা শর্ত না? নামাজল্লাই না কেবলা শর্ত? মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাত, আল্লাহু আকবার। দেখো, এই কি ফিরি যাবি? তা আগদি শুক্রবার দিন খুতবা ফরিবার সময় তো তুই ফসিম মিক্কা ফিরি যাইস গই, ঠিয়া দুরু আঁরার মিক্কা দিস, আঁরা চাইয়ুম। ইবা হতা আর ওজন অইবো, মন দুই মন অইবো না কেন? হতা অইলে আল্লাহর মাহবুব রসুলে পাক বোরাক এবং জিবরিল দুনোজনর আশা ফুরন গরি দিয়েরে এলা রওয়ানা গইল্লো। এনে উডুর গুই সা গরিয়েরে বউত উঠি নামিবার সমত নামিবো দে বাইতুল মুকাদ্দাস। ওই উরুত থাইয়া নবী দেখেদ্দে, হযরতে মুসা কালিমুল্লাহ নামাজ ফরেদ্দে, কবরর ভুতর থিয়াই থিয়াইয়েরে। বড় গরি হঅ সুবহানাল্লাহ। আঁরার নবী যে মরি গেইয়ে গলি, ফসি গেইয়ে গলি, ইয়া তো মুসা কালিমুল্লাহ নামাজ ফরের বুলি হঅর কবরত থিয়াই থিয়াই। যেত্তে রসুল আল্লাহর ঘর বাইতুল মুকাদ্দাসত নাইম্মে, আম্বিয়া আলাইহিস সালাম বেগ্গুন সারিবদ্ধভাবে থিয়াইয়ে, বেগ্গুনর আগদি মোলাকাত গরেদ্দে সাইয়্যিদিনা মুসা কালিমুল্লাহ। আদা মুসা, গরো নাকি? তোঁয়ারে ইত্তিরা কবরর ভুতর নমাজ ফরতে দেইলাম, আবার ইত্তিরা আইয়েরে আঁরে রিসেপশন গরার ঘটনা কি? এত পাওয়ার হুতুর? হদ্দে আল্লাহর পেয়ারা রসুলর কারণে আজি আম্বিয়া হিসাবে কেরামরেও বউত পাওয়ার দান গইজ্জে খোদারত। হুজুর, কিছুক্ষণ বাদে সপ্তম আসমানত দেখিবেন মুসারে। আচ্ছা, তোঁয়ারা নবী অল বেগ্গুন কিল্লা আইস্যন দে? ইয়া সশরীরে আইস্যে দে না রুহর জগতত আইস্যে দে? সমস্ত নবী অল সশরীরে আইয়েরে কাতারবন্দি অইয়ে। তো রসুলে হদ্দে, অনরা কিল্লা আইস্যন দে? হদ্দে হুজুর, অনে ইমামুল আম্বিয়া, আঁরা আজিয়া মুক্তাদি বনি দুই রাকাত নমাজ ফরিবল্লা আইস্যি দে। তে বা আদম আলাইহিস সালাম, অনে আঁর বাপ নঅ নে, অনে ইমামতি দঅ না। শরমর। অথবা নূহ আলাইহিস সালাম, অনে আঁর গুষ্টি, আঁর নসবি বাপ, অনে যঅ না। ওবা ইব্রাহিম খলিল আলাইহিস সালাম, অনে আঁর বাপ নঅ নে, অনে যঅ না। ওবা ইসমাইল আলাইহিস সালাম, অনে আঁর বাপ নঅ নে, অনে ইমামতি যঅ না। হুজুরে মরুয়ত গরেদ্দে, হুজুরে কি গরেদ্দে? মরুয়ত হঅ দিবে মরুয়ত। উগ্গোর উগ্গোই ইজ্জত গরনর নাম অইলদে মরুয়ত। তাইলে আঁরা সুন্নি মুলই আতাষ্টু অইলে উগ্গোর উগ্গো ফিসাই যঅ না। ইয়ান আতাষ্টু এক্কানত অইলে গোড়া বন্ধ গরি দিতা। গোড়া। মানে ডানে বামে কেউরে ন দেইবল্লাই। কে কামত দিলে মাত্র টুকুর গরি উঠিবে। আরে এ মা নমাজ ফরিবল্লা থাকাস। সাথী অবি, এহন হই দিনত তো হনো মরুয়ত নাই। সুন্নি আলেম মরুয়ত গরে উগ্গোর উগ্গোই। ওবা অনে ইমামতি যঅ, ওবা অনে ইমামতি যঅ। ঠিক। ইয়ান আঁর নবীর সুন্নত। আঁর নবী মেরাজর রাতিয়া নবী অলরে মরুয়ত গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। তে জিবরিল আমিনে বলে, বক গরি আত সাই ধরিয়েরে, টান মারি হদ্দে রসুল, আজিয়ার ইমামতি অনল্লাই খোদায় বাজেট গইজ্জে দে, আর হনকিয়া যাইতো ন, অনে এক্কানা তাড়াতাড়ি আইয়ন না হই বলে টান দিয়ে দে জিবরিলে, এক টানে নবীরে মেহরাবত তুলি দিয়ে। তো হুজুরে, আল্লাহু আকবার। দুই রাকাত নামাজ ফরি সালাম ফিরাইলো। ইয়া কি জমাতে ফইজ্জে দে না একা একা ফইজ্জে দে? তই নফল নামাজ জমাতে যদি নবীয়ে ফরন জায়েজ তায়, নবীয়ে ফরন জায়েজ তায়, আঁরা ফরিলে এত তোঁয়ার এলেমে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরে কা? শবে বরাতর নামাজ জমাতে জায়েজ নাই, শবে কদরর নামাজ জমাতে জায়েজ নাই। তোঁয়ার এলেমে এনে গরি বলকে কে? জায়েজ আছে না নাই কিতাব উল্টো না। কিতাবত হদ্দে, নফল নামাজ জমাতে জায়েজ নাই দে হত্তে, যদি আজান দিয়েরে, ঘরত্তুন মানুষ ডাকি আনিয়েরে নফল নামাজ জমাতে ফরে, ইবা নাজায়েজ। ইবা কি? আঁরা শবে বরাতল্লাই কি আজান দি দে? আঁরা তো এশারল্লাই আজান দি দি। ওয়া কিল্লাই দি দে আজান? এশারল্লাই। শবে কদরল্লাই আজান দি না এশারল্লাই দি দি? এশারল্লাই। তইলে আঁরা ফরজ নামাজ জমাতে ফরি, তারপর নফল নামাজ ফরি দি। এই নফল নামাজ জমাতে ফরিলি, এরে বউত মানুষ আছে দে কুলহু আল্লাহ শুদ্ধ গরি ন জানে, কুলিয়া শুদ্ধ গরি ন জানে। যেত্তে ইক্তেদাইতু বিহাজাল ইমাম হইয়ে, ইমামর গিন যেডিল্লা শুদ্ধ অইয়ে, ফিছেদি বাল আছে দে ইতার গিন এডিল্লা শুদ্ধ অইয়ে। এতল্লাই 12 রাকাত নামাজ অইলে অন্তত পক্ষে এই জমাতে ফরি দিবা। আল্লাহ তুই ঘরত যাইয়েরে 12,000 রাকাত ফরিলে হনো আপত্তি নাই। শবে কদরর নামাজ শুধু 12 রাকাত ন, কমপক্ষে 12 রাকাত ফইত্তে হইয়ে দে, কমপক্ষে। বেশির মধ্যে 12,000 রাকাত ফরো গই, আপত্তি নাই। এক্কান মেজ্জানত গেলে কিয়ারে ফাতত ভাত দিয়ো, আর কিয়ারে আত ধোয়াইজ্জো, বোয়াইজ্জো। ইয়ান কি সুন্দর অইয়ে না? কে ভাত খাইয়ে, কে আত ধোইবো এরি। এতল্লাই নামাজ শবে কদর, শবে বরাত জমাতে ফরিবেন, উত্তম। ইমাম শেরে বাংলা সারা জিন্দেগি যুদ্ধ গইজ্জে দে ইয়ানল্লাই। বড় গরি হও সুবহানাল্লাহ। এবেলা ন বলি ন ফরো গা, আঁরা কিয়ারে ব্যস্ত নিবেলা কন্ট্রাক্টরি ন লই। 28 টুয়া কম গেলেও গুণ গরি ফইত্তো ন। ভালা জিনিস বুঝাই দিবেন। 12 রাকাত নামাজ জমাতে ফইল্লে হত আনন্দ লাগে, বেশি আনন্দ লাগে। ইয়ান এদিন নামাজ ফরিলাই বউত মানুষ মসজিদত আইয়ে। 12 রাকাত নামাজ জমাতে ফরি। তো তাইলে মেহেরবানি গরি অনরা শবে কদরর নামাজ, শবে বরাতর নামাজ জমাতে ফরিবেন। যারা মসজিদর মুতল্লি অল আছন, আঁই অনরারে অনুরোধ গরি, জমাতে ফরিবেন নামাজ। আইয়ুন। তো জিবরিল, আসরা তো ফুরাইয়্যে। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. আসরা তো ফুরাইয়্যে। ওই ইতারা হয় দে, আঁরা কোরআন শরীফর মধ্যে আসরা ফাই দি। আঁরা আর হনো মেরাজ ন ফাই, আঁরা মেরাজ ন ফাই, আসরা ফাই দি। এই আসরা ইয়ুত শেষ, ইয়ান কোরআন শরীফ। তারপরে কোরআন শরীফে হদ্দে, الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. এবার জিবরিলে হদ্দে, রসুল, ثم عرج بنا إلى السماء. ইয়া রাসূলুল্লাহ, এলা মেরাজ শুরু অইবো দে। এতদিন, এতক্ষণ অই দিন বেগ্গিন আসরা, এবেলা মেরাজ শুরু অইবো দে নবীরে, মেরাজ শরীফ। অনে আল্লাহ ঊর্ধ্বগমন গরিবেন দে, আঁই জিবরিলে অরে বেনা, আল্লাহ ঊর্ধ্বগমন গরিবেন দে। মেশকাত শরীফ উগ্গা বাবুল মেরাজ আছে, মেশকাত শরীফ তোঁয়ারা ফরো, এডে বাবুল মেরাজ আছে, মেরাজর অধ্যায়। খালি মাইনষে হদে, কোরআন শরীফত মেরাজ ফাবি নি, কোরআন শরীফত মেরাজ নাই। কোরআন শরীফত মেরাজ থাইলে তো, উদা মেরাজ দিয়েরে কোরআনে বুঝিবি। মেরাজর সূচনা আছে তো। ফুয়া, মেরাজর সূচনা নাই? সুবহানাল্লাজি কিল্লাই হইল? হদে ইয়ান বড় আশ্চর্যজনক বিষয়, মেরাজ ইয়ান। এক রাইতে বেহেস্ত দোজখ বেগ্গিন দেখাই নিবো দে ইয়ান বড় আশ্চর্য না? এর মাঝে যদি ইতারা এক্কান 20 তলা বিল্ডিং বাঁধে, 20 তালা বিল্ডিং ইয়ান দেইলে হইয়ুম দে, সুবহানাল্লাহ, মিস্তিরি হন আছিল, এই ঘর কেনে গরি ফেলাইল, ঠিক নে বেঠিক? আঁরা ইন হই ন জানি, আঁরা হই দে, মারে মা, অমুক, এই ঘর হনে গইজ্জে দে রে, এদ্দুর চঅ। এনি ইয়ান হদ্দা হদ্দা বাঁই বাঁই গরো। সুবহানাল্লাযী হইয়ে দে, এন বড় আশ্চর্যজনক ঘটনা। এক রাইতে বেহেস্ত দোজখ, আরশ কুরসি, লৌহ কলম, খোদায় বেগ্গিন বন্ধুর হাছে ওপেন গইজ্জে দে, ইয়াল্লাই সুবহানাল্লাযী। এই সুবহানাল্লাযী আসরা ইয়ান মেরাজর সূচনা, মেরাজ শুরু অদ্দে, ইয়ান হাদিস শরীফ যাইয়েরে বর্ণনা দিয়ে। এতল্লাই শরীয়তর দলিল কোরআন হাদিস। কোরআন। চলো জিবরিল, যাতে যাতে প্রথম আসমানর দরজাত গেইয়্যে, ইয়ান যাতে গেইয়্যে, জিবরিলে বলে আসমানর দরজা ধরি খট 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 গরের, ভিতরত্তুন আওয়াজ আইস্যে, "মান আনতা? তুই হন বা?" হদ্দে, "আনা জিবরিল আলাইহিস সালাম।" "ওয়া মান মাআকা? অনর লয় আর উগ্গা হন?" চঅ, অকুলতায় হদ্দে। অনর লয় আর উগ্গা হন? হদ্দে, "মাই নবিয়্যু আখিরিজ জামান, আঁর লয় আখেরি জামানার নবী।" এন হইতে বলে ঠাস গরি আসমানর দরজা খুলি দিয়েরে হদ্দে, "মারহাবান, মারহাবান, আহলান সাহলান, মারহাবা বিকুম ইয়া ইবনু সালেহ, মারহাবা ইয়া নবিয়্যু আখিরিজ জামান।" মেশকাতত ইন এইভাবে বয়ান গইজ্জে, তার মানে আইয়ো আইয়ো, আঁর নেককার ফুত, আঁর নেককার ফুত আইয়ো, আখেরি জামানার নবী আইয়ো, অনল্লাই অপেক্ষা গরি স্টেজ বাঁধি বই থাক্কি দে। ইবা হন? হদ্দে ইবা সৈয়দনা আদম আলাইহিস সালাম। ফইল্লা আসমানত, মারহাবা, মারহাবা, ইয়া ইবনু সালেহ, আয় আঁর নেককার ফুত, এন হই দিবো বলে আদম আলাইহিস সালাম। আইয়ো। তাইলে ইন সশরীরে ন, ইন ঘুমত দে না ইয়া? আসমানর দরজা খুলি দিয়ে। তা আদম আলাইহিস সালামে হদ্দে, "হুজুর, স্টেজে কিনি তশরিফ ন রাখিবেন?" হদ্দে, "হুজুর, এডিল্লা আরো সাতখান স্টেজ আছে। ইয়ার ফরে লামকানত খোদায় স্টেজ এক্কান গইজ্জে। আঁত্তে যাতে দেরি অই যাইবো গই। সুতরাং অনল্লয় সালাম কালাম অইবো দে, বইবার সময় ফাইতাম ন।" দ্বিতীয় আসমানত গেল, হন হন নবীর লয় দেখা গইজ্জে, শুক্কুরবাইজ্জা খুতবাত ফইজ্জন্ত আছে। তৃতীয় আসমানত গেল, হন হন নবীর লয় দেখা গইজ্জে, চতুর্থ আসমানত হন হন নবীর লয় দেখা গইজ্জে, পঞ্চম আসমানত হন নবীর লয় দেখা গইজ্জে, ষষ্ঠ আসমানত হন নবীর লয় দেখা গইজ্জে, সপ্তম আসমানত হন নবীর লয় দেখা গইজ্জে। ইন বিস্তারিত শুক্কুরবাইজ্জা খুতবা ইবনে নবাতার খুতবার মইধ্যে বয়ান গইজ্জে। সাত আসমান যেত্তে ফার অই যার গই, তই আলা হযরতে হদ্দে, ও চকরিয়ার মানুষ, আঁর নবী ইবা হন ধরনর নবী কিনি খেয়াল গরো। آسمانوں ہی پر رہ گئے سب نبی، عرش اعظم پہ پہنچا ہمارا نبی سب سے اولیٰ۔ বড় গরি হঅ না কেনে? سب سے بالا۔ হদ্দে যেত্তে নবী আছে, বেগ্গুন সাত আসমানর ভিতরে, ইয়ার উর্দি ন যায়। কিন্তু আঁর নবী সাত আসমান ফেরাইয়েরে যার গই, বড় গরি হঅ সুবহানাল্লাহ। সিদরাতুল মুনতাহা গেইয়্যে। সিদরাতুল মুনতাহা গেইয়্যে, জিবরিল আমিনে হদ্দে, রসুল, আঁই আর যাইতাম ন, আঁর ঠিকানা ইন্দে শেষ। ওমা, বন্ধুরে বন্ধু আধা ফথত ঠেলি দে না, তুই আঁরে নিবি বুলি হই আনিয়েরে ই কি রে দে? হদ্দে হুজুর, অনরে নিয়ন্নর অভাব নাই, আঁর যাইবার ক্ষমতা নাই দি। তা তুই ইয়ান পর্যন্ত শেষ ঠিকানা না? হদ্দে অয়। তই খোদাত্তুন হতাবার্তা বেগ্গিন লইয়েরে ইত্তুন যস দে, হদ্দে অয়। তই ইয়ানরে সিদরাতুল মুনতাহা কা হঅ? হদ্দে হুজুর, সিদরাতুল মানে বরই। তই ইয়ান দেখো বরই গাছ আছে, খোদার কুদরতির বরই গাছ। ইবার তলায় থাকি, এতাল্লাই সিদরাতুল মুনতাহা। হয় চাই তইলে দেখা তো। ওমা, চাই দে বরই বলে মোটকা ফান ফান, ও শুয়োরে বেজে দে মোটকা হদুন নাই নিয়ে। আর ফাতা বলা খান, আতির খান ফান ফা। হদে আইচ্ছা জিবরি, এতর মোড়া মোড়া বড়ি কে? ইন কিল্লাই বানাইয়ে দে? হদে হুজুর, ইন অনর উম্মত অলে হাইবো দে। হদে হতা হদ্দে না, আঁর উম্মত অলর গালর ফড় এদিক্কিন ছাড়া। এতর বড়ই গলাইবো না, আর ন গলাইবো এতর, এডিল্লা বড়ই খোদায় তৈয়ার গইল্লো কিল্লাই? এডেও খেলা চলের। জিবরিলে হদে রসুল, ইয়ান দি হেকমতর আছে। কি হেকমত? অনে যে আজিয়া সশরীরে মেরাজত যাইতে লাইগ্গুন, ইয়ান উম্মত অলর মধ্যে কে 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 বিশ্বাস গরিবো, যারা বিশ্বাস গরিবো, ইতারা কিয়ামতর মাঠত যেত্তে 12 সূর্যর তাপে শরীর ঘামি ঘামি ফরিবো, ফলাই গরিবো, এই সময় বড়ই ইবা হাইবাল্লা মনে হইলে, বড়ই ইবা দিবো, দিলি এই বিশ্বাস গইজ্জে দে উম্মতি উল্লাই, বড়ই ইবা মজি হজি রসগোল্লার ডইল্যা গালর ভুতর গলি যাইবো, ইবা হাইতে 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 আনন্দ ভোগ গরিবো দে, সূর্যর তাপ মালুম অইতো ন, বড় গরি হও সুবহানাল্লাহ। আর ঘুমত গিয়ে হইবো দে হদুন আছে অনর উম্মত। ঘুমত। হদে ইতারা হাইবাল্লা ন দেইন্যা গইল্লে, ইতারারে দিবো। দিলে, ইতারার গালদি ন গলের। এক্কান তারা বাদ দি হঁরা শুরু গইজ্জে ন দেইন্যা গরি। এই যত হঁরা, এতর রস ফত্তে, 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 গালদি ন গলের, রসে বলে দাড়ি বিয়াগ্গিন লাসা লাসা গরি ফেলাইয়ে। ইয়া গুরু গগদে বড়ই হাইন্যা ফাইল্লাম। বড়ইর রসে তো গালর দাড়ি বিয়াগ্গিন লাসা অই গিয়ে। ধরি ন ফারি, দুঃখ দিয়ে কেন গইজ্জুম। হদে ছাই মারি দে। ছাই মারি দিবি, বিয়াগ্গিন ছুড়ি যাইবো গই। হদে না, এডে ছাই হডে ফাইয়ুম? ফেরেশতা হদে, এ তো আন্নি তো ছাই, লও না। তো ছাই দিয়েরে বলে, তো মারি, এবারে বান্ন বিলি অই দিবি। তো গুরু হদে বললাম, বিষ মইজ্জে নি? বান্ন বিলি অই গেলাম। হদে এক কাম গর। দূর গরি আছাই ফেলা। ইন ফইল্যা উট্টে ন শরমাই, আবার উট্টে শরমাইবো না। দূর গরি আছাই ফেলা। হদে কুরো গড়া ভাইও। ফেরেশতা হদে তো কুরান নিতে লও না। তখন বলে আছা শুরু গইজ্জে দে, উগ্গোর উগ্গোই, উগ্গোর উগ্গোই। একবারে মুসুন্ডু গরি ফেলা। এতল্লাই নুত্তে উগ্গোর উগ্গোই আছানর অভ্যাস আছে না, এতে দোয়ানো জন ন ফরে। ইয়া যাই যাও কি, বইর পিছেদি বইর শুক্রবার উগ্গোর উগ্গোই আছা ফেলা দে, উগ্গোর উগ্গোই আছা ফেলা দে। সালাতুল। ইনর অভ্যাস ইয়ার তুলত আছে। উগ্গোর উগ্গোই আছা ফেলা। হদে মুনাফেক, ইনর দাড়ি এডিল্লা যাইবো গই এদিন, এদিন দাড়ি আর থাইকতো ন। আছা ফেলান ফরিবো। হদে ইন ফরীক্ষার বড়ই রসুল। মোটকা ফান ফা। আহা, এই ওয়াজ গরি ফেলাইলে হনো ধারণ নেই। ওয়াহাবি অলর এক বড় আলেম আছিল। ইবার নাম আছিল মৌলানা মেহেরুজ্জামান সাব। ইবা শেষদি, ইয়া এই ওয়াজ উনি দেয় চন্দ্রঘোনা দোভাষী বাজার। আঁই চন্দ্রঘোনাত ইবা চইরি গইত্তে, আঁরা শিক্ষক অল বেগ্গুন ওয়াইজত ন যাই। ইবা ওয়াহাবি বুলি হঅর ন যাই দে। অভাব ওয়াইজ গইল্লে তো বেগ্গুন সুন্নির। ইবা সালাতুন ইয়া ফরা। তে ইবা হদ্দে ওডা, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। তোরা যারা হইলে লো ফরিতে তুমি ফরিবেলে বড় হইলে লাগে। হদ্দে ওডা, আঁই বগদাদ শরীফ ছবার গেই, আজমির শরীফ নবার গেই। হদ্দে এডে যাইবেল্লা তোরে কেন ন ডাকের? যারা হইলে যাইন ন ফারে, বড় হইলে যাইতে দে। এডে যঅন্নান ফরজ ন, তবে ইয়ান যঅন্নান মহব্বত। যঅন্নান কি? মহব্বত। অভাব বাস। আঁরা কি ওয়াজ গরি রে, ইবার ওয়াজে ছেদি ফেলাইয়ে। শেষ পর্যন্ত মরিবার আগে ফোয়া উগ্গো ন আইয়ের দে, হারি ওবায়দুল্লাহ। ন আইয়ের দে, 3 দিন রাই দি, 3 দিন শরীর নরম তরম, নরম তরম, দরম অয়, ফুজল লইবে তে। পাক্কা ওয়াহাবি আছিল। বুড়া হালে সুন্নি অই গিয়ে দে। সুন্নি অই গিয়ে দে। তো শেষ ভালা যার, সব ভালা তার। হঅ না, শেষ ভালা যার। ইন মনত রাইবে ও হতা। এবার সারে বাবা সাল্লাম মোনাজারা গরি ফেলাইছিল একবার। এত পাক্কা ওয়াহাবি আছিল। যেরে এন সুন্নি অইয়ে দে। বেগ্গিনে বে হইয়ে দে, তুই তারে বাদ দি যাইয়েরে তার কাটি দিতু। হদ্দে বে ফল অই গিয়ে হইয়ে। মাইকর তার কাটি দিতু। হ্যাঁ। এবার মৌলানা মেহেরুজ্জামান সাব, গোরা মৌলভী সাব কইতো, গোরা। গোরা লইয়েরে চলাফেরা গইত্তো তো, গোরা মৌলভী সাব কইতো বেক্কুনে। তেতাল্লা হইদ্দে, সুন্নি অ গই। মুন্নি অইলে দুনিয়াত শান্তি ফাইতা ন, বুড়া অইলে অদত হাইবে, অদত হাগিবে, বউ ফোয়ায়ে ফর মুরি দিবো। হইতো ন মরর কা, ন মরর কা। আর সুন্নি অলে আগে মুতি ন মরে। এনে খুব তাড়াতাড়ি আল্লায় তলব গরি ফেলে। সালাতুন ইয়া। হ্যাঁ। আগে মুতি ন মরে সুন্নি অল। ইয়ান মনে রাইক্কো। এলা সুন্নি অলি অগুন অলি নাই। হই দে না যাও হই দির। আঁরা হনো এডে আইয়েরে এক ওয়াজ গরি টিয়া হামাইবার উদ্দেশ্য ন। যা হর আছে সত্য হতা হর, মানিলে ভাগ্যিত অইবে, ন মানিলে যারা হইল দিবে, আর কি অইবো? সুন্নি মানে রসুলর মহব্বত গরন। আমল বেশ কম বেগ্গুনত আছে। আইজকাল মুলই ঘুমত্তুন উডে ফজর নমাজ ফরিবেল্লা। কেল্লা? তাহলে আমলত, আমল ইয়ান যাত্তে বেশি অইবো, ইমানরও আর আমল থাকিলে নূরুন আলা নূর। কিন্তু ইমান মানে অইলো ধরি রাখো, ইয়ান অইলো রসুলর ভালোবাসা। সালাতুন ইয়া। সাদে রফরফ আগি রফরফ। জিবরিলে যাই ন ফারের, বুরাকে যাই ন ফারের। ক্ষমতা, অথচ নুরি জগৎ, নুরি জগতর ফেরেস্তা নূর যাই ন ফারের। ইলেকট্রিকর হাম্বার মাঝে দেইক্কো নি, এডে ক্রস চিহ্ন এক্কান দিয়ে। ডেঞ্জারাস, ওর মিক্কা গেলে ডেঞ্জারাস। ইক্কা গেলে কারেন্ট ধরি গেলে, ঠিক না বেঠিক? ইয়ো, জিবরিল নূর, বুরাক নূর, বেহেস্তত্তুন আইস্যে দে। ই নূর মিক্কা যাই ন ফারের। রফরফ আইস্যে, হুজুররে লইয়েরে যারগই, আমাতত, ঠার ফাইবো দে আমাতত যারগই। হুজুরত্তু বলে গুরো গুরো ডর লাগের, হডে যারগই। রফরফ ইবে তো ন মাতের। আতিক্কা রসুলে পাকর কলবর ডর ভাঙ্গিবেল্লাই আঁর খোদায় বলে ডাক দের দে, উদনু মিন্নি হাবিবি, উদনু মিন্নি। আঁরে হাছে আইয়ো বন্ধু, আঁরে হাছে আইয়ো। আওয়াজ অইল দে সিদ্দিক আকবরর। আওয়াজ অইল দে কার? ডাক দের দে খোদায়। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে সিদ্দিক আকবর পর্যন্ত খোদার দরবারত কবুল অইয়ে দে। সিদ্দিক আকবরর জবানর কণ্ঠ আঁর খোদার কুদরতর জবানত উঠি গিয়ে। খোদা, এডে কেউ ন অইয়ে, আর সিদ্দিক আকবর কেনগরি আইল? এডে তো কেউ ন অইয়ে। ডর ভাঙ্গি গিয়ে হুজুরর। ওর মিক্কা যাতে যাতে, ও মা যেত্তে অদত ফুইঞ্চে গই দেখে দে কি সুন্দর স্টেজ, কি সুন্দর এক্কান নুরানি স্টেজ সাজাইয়ে। রফরফ ইবে হয় দে, এই স্টেজ আল্লাহ ন সাজাই, নবীল্লা সাজাইয়ে দে। এডে আঁই উডিলে বেয়াদবি অইবো, আঁই তলদি গদ্দানে ও বাজাই দি, নবীরে স্টেজে তুলি দিয়ুম। রসুল বলে এক্কান কদম স্টেজত দিয়ে, আর এক্কান আইজো রফরফর হাঁদর উঅর রইয়ে। এক টাইমর মধ্যে নবী উঠি যাদ্দে, জুতা মোবারক খোয়াই ফেলাইবেল্লাই। আতিক্কা আওয়াজ আইস্যে দে, বন্ধু রে, আজিয়া জুতা মোবারক ন খোয়াইয়ো, এই পা মোবারক লইয়েরে চলি আইয়ো। বন্ধু, আঁত্তু মনে হদ্দে, অনর জুতা মোবারকর ছায়া দিয়েরে আরশরে দামি বানাই দিবেল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا سب سے۔ سب سے۔ আচ্ছা খোদা, মুসা কলিমুল্লাহ পা মোবারক গরি জুতা লইয়েরে তুর ফাআরত আইস্যে দে। অনে উগ্গা গেটগেটি দিয়ে দে না? فاخلع نعليك يا موسى। জুতা খোয়াই ফেলো মুসা। ইন লইয়েরে পবিত্র জাগাত আইলে তোঁয়ারে তৌরিত কিতাব দিতাম ন। অনে দিলে গেটগেটি দিলেন। আর আঁরে কিল্লাই জুতা লই আইস্তো হইতে লাইগ্গুন দে। হদ্দে বন্ধু রে, মুসার জুতা ইন দুনিয়ার কারিগরে বানাইয়ে, তলদি উডর গু আছে, ছঅলর গু আছে, নাফাক অইয়ে, এতল্লা হইলাম নে। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া পরিধান গরা গিয়ে, ইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা, এতল্লাই বন্ধু বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে। সরকারে আলা হযরত হত বড় আল্লাহর আশেকে রসুল, এন সুন্দর শের ফইজ্জে দে, মনে হদ্দে এই সমত আলা হযরতে আঁর নুরুন্নবীরে আল্লাহ আল্লাহ কি হর ইন দেখি ফারে। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ عالم ہمارا نبی سب سے হদ্দে, রফরফে হদ্দে, আরেক্কান কদম যেত্তে স্টেজে তুলি দিলি, তহন আঁই আর ন চিনি। আঁর হাঁদর উঅরে আছিল এক ডইল্যা, বোরাকর উঅরে আছিল এক ডইল্যা, দুনিয়াত আছিল এক ডইল্যা, আরশো তাইশ্যে মত্তর হুজুর নূর আলা নূর অই গিয়ে। হ্যাঁ, দুইয়ান নূর দেখি, দুইয়ান নূর এডিল্যা হাছাহাছি অর। কিন্তু হন্নান খোদার নূর, হন্নান রসুলর নূর, আঁই ন দেখির কিয়া? এক্কান হন্দারে অউনর ভুতর গলাই দিলি, হতন বাদে হন্দা ইয়ানরে চিনিত ফারে না? অউনর রং আর হন্দার রং এক্কো ডইল্যা ন? যেত্তে ফানির ভুতর দিয়েরে চোঁত গরি, আবার হন্দা ফিরি আইস্যে। কিন্তু অউনত্তু যদি লোয়ারে আগুনর সুরত বানাইবার ক্ষমতা থাকে, খোদার নূরত্তে নবীরে নূরি সুরত বানাইবার ক্ষমতা ন থাকে? হদ্দে আঁই চিনিত ন ফারির, একবারে নূর দুইয়ান এডিল্যা আইয়ের, আইয়ের দে আছা, ইয়ান কোরআন শরীফ সাক্ষী দি ফেলার, খোদার কোরআনর হতা ইয়ান সাক্ষী দি ফেলার। فتدلى فكان قاب قوسين أو أدنى। বন্ধু, আঁরে হাছে আইয়ো না, আঁরে হাছে আইয়ো না। أو أدنى শব্দর অর্থ অইয়্যে দে, মাঝদি হনো পর্দা নাই, নূরর লয় নূর মিলি গেইয়্যে। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، واسطوں میں پردہ نہ تھی، نور علیٰ نور۔ হঅ না, نور علیٰ نور۔ پاک اعلیٰ ذات ہے، صل علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ نور ہے، نور علیٰ نور۔ আহা, তইলে আঁরা এক্কান হতা খেয়াল গরন। ইবা রসুলরে তোঁয়ার ডইল্যা ন চাইন্যো। ইবা জমিনত থাইলে আঁর ডইল্যা। ইবা আসমানত যাইলে ফেরেস্তার ডইল্যা। আরশত যাইলে আরেক ডইল্যা। সুবহানাল্লাহ। ইবারে তোঁয়ার ডইল্যা সামান্য মনে গইল্যে ইমান যাইবো গই। এতাল্লাই ইমান থাইবাল্লাই নবীরে তোঁয়ার ডইল্যা ন হইবা। তইলে এই আল্লামা বদরী সাব, ইবার দ্বিতীয় শেরে বাংলা। ঠিক না বেঠিক? এই দক্ষিণ চট্টলারে সুন্নিয়তর শিক্ষা দিবাল্লাই হত রহমর নির্যাতিত অইয়্যে। হুজুরর ঘরর ভুতর মারি ফেলাইতো গেইয়্যে রাতিয়া, ঠিক নে? কিন্তু যেবা মাইত্তো গেইয়্যে, ইবা ফেট ফুলি ফুসিয়েরে মইজ্যে। সুন্নি আলেম অল বেলাশক অলিউল্লাহ। সুন্নি আলেম অলরে হনেকায় অউল দেখাইলে খোদা ইতার উঅরে ফাআর তুলি দে। সমস্ত সুন্নি আলেম বেগ্গুন আল্লাহর অলি। খবরদার, সুন্নি আলেম অলরে মহব্বত গরিবেন। দুশমনে রসুলত্তুন বাঁচি থাইবেন। এই বদরী সাব, ইবা যদি আঁই জিয়ারত গরতাম গেইয়ি, আঁই বদরখালী দেখিলাম তো সাধারণ মাইনষর ডইল্যা হবররে ফাক্কা গরি ফেলাইয়্যে। কসম বিল্লাহ যদি উত্তর চট্টলাত অইতো, বদরী সাবর মাজার অইতো, মানুষ আসা যাওয়া গইত্তো। আজি ইতারে ফলো গরি ন ফারে দে কিল্লাই, বাতেলর এরিয়া ভুতর খবর দিয়ে দে। এই বদরী সাব যদি উত্তর চট্টলা অইতো, আঁই গত বছর ওমানত গেইলাম, ওমান, ওমান মানে মস্কাট এরি। মদিনা শরীফ গেই উমরা গইজ্যি বউ ফোয়া লইয়েরে, ইতারারে ইক্কা ফ্লাইট গরি দি, আঁই ওমানত গেই। ওমানর মইধ্যে আঁই হযরত আইয়ুব আলাইহিস সালামর জিয়ারত গরাই নিচে নামতে, এনে ডান দে হযরত সাইয়্যিদুনা ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা। আহা, উদ্যান মইধ্যে ফরি লই, দুইয়ান মসল্লা দিয়ে। আঁই বুকুর উঅর হল্লা রাখি হইদ্দে বাজান, যদি বাংলাদেশত থাইতাম, আঁই সোনা দি মোড়াই দিতাম না। দেশি এনে দিলে দে। ফরি লই সাইয়্যিদুনা ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা। ওমানত, সালালা। এরা হদ্দে সালালা। এডে আইয়ুব আলাইহিস সালামর মাজারত্তুন নামিতে এডে কুয়া আছে, উগ্গা কুয়াত গোসল গইজ্জে তো। ফন মুড়ি মারি ফানি উঠিল দে কুয়া, ইবাত গোসল গইজ্জে। বিবি রহিমার মাজাররে ঘিরি যাই হনো মতে চাই ন ফারি। আর এগদি যাই, এনে জানালার এক ফাট ভাঙ্গি ফেলাই। চাইলাম দে আল্লাহ, বিশাল লম্বা অইবো। এক্কান গিলাফ শরীফ দিয়্যে, ছাতা মাথা অই রইয়্যে, এই বিবি রহিমার মাজার। এমরান আলাইহিস সালামর মাজারত গেলো অইদে, মাশাআল্লাহ, 74 ফুট লম্বা। ক ফুট? 74 ফুট লম্বা। মানে টাইলস গন্নি দেরি। কবর যেদ্দুর আছে, এদ্দুর টাইলস গন্নি দে। 74 ফুট লম্বা। ইউনুস আলাইহিস সালামরে মাছে বমি গইজ্জে দে গেলাম। বউত শহীদ অলর জিয়ারত, বউত সাহাবা অলর জিয়ারত গরাই। গোডা ওমান সফর গইজ্জি আঁই। গরি দুবাই পার অই, এডে 12 দিন। এই বুঝাইতাম চাইলাম না অনরারে, এই দেশত এক এক্কো মাজার কি আলিশান মর্যাদা। বারো অলিয়ার দেশ দে, এক এক্কো মাজারর পাশেদি গেলে খুশবু রুহ টানে, এবং মাজারত গেলে কলব নরম অই যায় গই। আর এক্কো সালাম অইলে অদি, "আসসালামু আলাইকুম ইয়া ওলি আল্লাহ।" কবরস্থানর ঢাকদি গেলে অদি, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" কিন্তু এই দেশ ইয়ান যদি সুন্নিত্তুন হারি লইতারে দুশমন অলে, এ তো ফইলে মাজার ভাঙ্গিবো, ফইলে কি ভাঙ্গিবো? কিন্তু মাজারওয়ালা কি ঘুম যাইবো না? এলে বাবুনগরী হদ্দে, আমাদের সরকার যদি ক্ষমতায় আসে, লাইতে লাইতে মাজার সবগুলা ভেঙ্গে ফেলবো। ইবার নাম জুনাইদ বাবুনগরী। এক সপ্তাহ ন যায়, ঠেং এক্কান টনটনাদ্দে, ঝনঝনাদ্দে, লাইত্তে বুঝি নিয়ত গইজ্জে দে জিয়ান দি। টনটনাদ্দে, ঝনঝনাদ্দে, মারে বাবলে শিক্কেরে। শেষ পর্যন্ত চট্টগ্রামর ডাক্তার বেগ্গুন বোর্ড বসি। হদ্দে হুজুর, আঁরা হনো বেরাম ন দেখির। হনো হাডি সাডি চাইয়ন নি? হদ্দে না, ও ন হাডিলে হনো জবর বিয়ান হো। আতে টিয়া তাল 40 কোটি আছে। হরকতুল জেহাদত্তুন দিয়ে দে। এ দেশর সুন্নিরে মারিবার লাই। হদ্দে মালয়েশিয়া, ওই বড় বড় উন্নত রাষ্ট্র দেখাই দিয়ে গিয়ে গই। গিয়ে তারা হদ্দে হুজুর, আঁরা হনো বেরাম ন ফাই, হাডি চাইত্তারি। তে এই দেশত যা হদ্দে আচ্ছা হাডিলে হদ্দুর হাডিবি? হদ্দে এক বিত আন্দাজ হাইট্টুম। হদ্দে আচ্ছা হাডি ফেল। আর এই ধরনর হদ্দে না। বাড়িত যেত্তে আইস্যি, আবার টনটনি ঝনঝনি, টনটনি ঝনঝনি। 15-20 দিন বাদে ফ্লাইটে আবার গিয়ে। হদ্দে বা ডাক্তার, তোঁয়ারা হইলে দে ইন্ন গরিবি, তাই শান্তি ন পাই। হদ্দে আত্তরা গরি বারে হাট্টিলাম হুজুর আঁরা। ইয়া আত্তরা হাট্টিম দেরি কেন গইজ্জুম। আবার হাট্টি। আবার, আরে, আইয়াম বুঝতো না। আবার টনটনার ঝনঝনার খোদার গজব এরি, অলি আল্লাহর ঘুম গিয়ে না। লাইত্তে দিয়ে বলে দি। আবার গিয়ে। আবার ডাক্তার হদ্দে, ডাক্তার, কি রদ্দে, টিয়া দের কোটি কোটি। আঁই টনটনি ঝনঝনি মরি যাই। হদ্দে হুজুর, অনর ডইল্যা রুগী আর উগ্গো ন ফাই। আর তোরা বারা হাট্টি দে আর হাডা ন ফরিবার লাই। যে এডিল্যা রুগী আর ন ফাই। অনে হনো বদদোয়া লইয়ো নাকি আত্তুন? কিন্তু বদদোয়ার বেরামর ডইল্যা লাগে। হদ্দে তুই আবার হাডা ফরিবো না, হদ্দে হাডা মারলে আর হুন্দি হাইট্টুম। নুনুর গোড়া দি হাডি দিম দেরি। তো হট্টর গোড়া দিলে ফেলি নুনুর ডরি গরি। বনরি টাঙিয়া লইয়ার আর খবর দেন না পারে। অলি লাইত্তে হইতে টাঙিয়া লইয়ার আর খবর দেন না পারে বনরি। ইন জিন্দা কেরামত না নবী কি? ইন এডে হই শান্তি ন ফাইতে গেলে, মিললে জুইলে, মিললে জুইলে। আর এডে সাদি বিলে, হ্যাঁ। সালাতুল ইয়া। আল্লাহর ওলি অলরে মহব্বত গরিবেন, মেরাজুন নবীরে মহব্বত গরিবেন। 27-26 তারিখে রজবত, মেরাজর তারিখর দিন মসজিদত যাইবেন, বেগ্গুনে মিলি ওয়াজ গরিবেন। উগ্গো মুলই দিয়ারে হতক্ষণ মেরাজর ওয়াজ গরাইবেন। এডে মিলাদ সালাম দরুদ কিয়াম গরি, মুনাজাত গরি আইবেন। যে সমস্ত মসজিদত মিলাদ কিয়াম নাই, এডে নোয়াজ উদ্দা ন ফরিবেন। এডে নোয়াজ উদ্দা ন ফরিবেন। ইয়ানরে মসজিদে দেরার হই। দেরার মানি নবীর বন্যায় গরে দে মসজিদ, ওম ধরা দি ফুরি ফেলাইতো হই দে। হ্যাঁ, এই চল, বুখারীর হাদিস। হদুগুন আইয়েরে, হদে রসুল, আঁরা এক্কান মসজিদ বান্ধি, অনরা এক্কান নিবেল আসছি দি। কেইলে? হদে আঁরার মসজিদটান উদ্বোধন গরিবেল্লাই। কিন্তু নিয়ত ইয়ান ন। নিয়ত অইলদে নবীর সহ সাহাবা অলে যেত্তে জমাত ফরিবো, তারা বাড্ডো দি অউল লাগাই দি নবীরে ফুরি ফেলাইবো। নবী কলবর খবর জানে না ন জানে? নবী হদ্দে, আচ্ছা চলো। গেইয়্যে। যাইয়েরে সাহাবা অলরে হদ্দে, অউল লাগাই দি ইয়ান ফুরি ফেলো। যেত্তে অউল লাগাই দি ফুরি ফেলাইয়্যে, আর রাসূল, আঁরার মসজিদ কে ফুরি ফেলাইতে লাইগ্গো? হদ্দে, আঁরে ফুরি ফেলাইবি দে ইয়ান আঁই জানি দে, তোরারে ফুরি ফেলাইবি। তার মানে যে মসজিদুন নবীর বন্দাই গরে, যে মসজিদর মিলাদ কিয়াম দরুদ সালাম নাই, ইয়ান মসজিদ ওয়াজ ফরন মানা, ইয়ান মসজিদে দেরার, ক্ষতিগ্রস্ত মসজিদ। কোরআন শরীফত আছে। আর যে সমস্ত মুনাফেক, তোঁয়ারে ভিড়াইবাল্লাই তোঁয়ার লই যাইলে এক্কান হয়, আঁর লই যাইলে এক্কান হয়। এই মুনাফেক ইনর অবস্থা কি অইবো জানন না? আঁই ইয়ান হইয়েরে ওয়াজ শেষ গরির। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল, মদিনা শরীফর বড় মুনাফেক। ওহুদর যুদ্ধত যাইবার সময় নবীত্তুন 300 সাহাবা লইয়েরে যুদা অই গেইয়্যে। তইলে 300 ইন মুনাফেক অই ন গেইয়্যে? নবীরে যিনে ফিছ দি ফেলাইয়্যে 300 কি অই গেইয়্যে? মুনাফেক অই গেইয়্যে। সর্দার অইল দিতে। ফঁরি বাঁধে, হস্তরা দাড়ি ফিঁদি, বাদ দি যাই ওয়াজ গরের, গরের, গরের। ফট গরি হইল দে নবী এলমে গায়েব ন জানে। ফঁরি বাঁধে, দাড়ি রাকে, ওয়াজ গরের, গরের। এক উন্দি যাই হদ্দে নবী সশরীরে মেরাজত ন যায়। ওয়াজ গরের, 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 ভালা মানুষরে জুটাই ফেলার। বড় গরি হই দিল দি, নবী কবরে কবরে যাই ন ফারে, ফটো চাই দে। ইন মুনাফেকি না? ইন কি রে বা? মুনাফেকি। সাথে মুনাফেক গত্তে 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 একদিন মরি গেইয়্যে গই। মরি গেইয়্যে, তার ঘরত দি ফোয়া আছিল, ইন বলে সাহাবা। ফোয়া ইন কি? সাহাবা হঅ না। সাহাবা, রসুলর সাহাবা। ইতারা আইস্যে রসুলর দরবার। ইয়া রাসূলুল্লাহ, আঁরা মুনাফিক্কে মরি গেইয়্যি। ইয়া রাসূলুল্লাহ, আঁরা মুনাফিক্কে মইজ্যি তো, মইজ্যি। হুজুর গুরা গুরা আঁসে। মুনাফেকর ফোয়াও মুনাফেক বুলি হঅর। হদ্দে হুজুর, এই মুনাফেক হতিগিন মুনাফিক অইয়্যে, অনে আগাগোড়া বেগ্গিন জানন। সুতরাং এই মুনাফেক জীবনত কোনোদিন বেহেস্তত যাইতো ন। আল্লাহর কোরআনে হইয়্যে দে, إن المنافقين في الدرك الأسفل من النار। জাহান্নামর নিম্নস্তরে তারার জাগা, মুনাফেক কোনোদিন বেহেস্তত যাইতো ন। নবীরে আঁরা মুনাফিক্কে মইজ্যি। হদ্দে হুজুর, হাজার অইলেও আঁরার বাপ। তাই কিন্তু বেহেস্তত যাইবাল্লাই এক্কান রাস্তা আছে। এই মুনাফেক। কি? হদ্দে আঁর নুরুন নবী যদি জানাজা নমাজ ফরাই দে, যদি আঁর নুরুন নবী মাফ গরি দে, তইলে ইবা আজিয়া বেহেস্তত যাইবো। সাহাবা অলে হদ্দে। তে হুজুরে হস্তর ফিন্দিয়েরে তৈয়ার অর। তারারে ন হয় দে আঁই যাইয়ুম, ইয়ান ন হয়। এনে হস্তর ফিন্দি তৈয়ার অইয়্যে, তৈয়ার অইয়েরে বাদ দি নেলি 10-12 হাই গেইয়্যে। সৈয়দনা ওমর ইবনুল খাত্তাব বলে গুজরি গুজরি হাঁদের দে, খোদারে, এত্তর মুনাফেক, ইবার সম্পর্কে তোঁয়ার নবী তো বেগ্গিন জানে। তোঁয়ার নবীত্তে অজানা কিচ্ছু নাই। কিন্তু ইবা দে আজিয়া এত বড় মুনাফেকর জানাজা ফইত্তো যার, কিয়ামত ফইয্যন্ত আঁরাত্তে অত মুনাফেকর জানাজা ফরন ফরিবো। ও খোদা, ইয়ান সুন্নতে রসুল অই যাইবো গই। আল্লাহ, তুঁই এক্কিনি দয়া গরো না, মায়া গরো না। আল্লাহ, তুঁই এক্কান হনো কিছু সুন্দর ফয়সালা দিবা লও না। হইলজারে তো মানাই ন ফারির, আর নবীর সামনে ন যাইয়ো হই ন ফারির, বেয়াদবি অইবো। এন হইতে ন হইতে আল্লাহ হদ্দে, জিবরিল দৌড় দে। কোরআন শরীফর আয়াত লইয়েরে যা, আঁর নবীর সামনে থিয়া গই, বড় গরি হঅ সুবহানাল্লাহ। নবীর সামনে থিয়াইয়্যে। থিয়াইয়েরে জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, ولا تصل على أحد منهم مات أبدا। কোরআন শরীফ। নবীরে, অনে ইবা বুলি ন, এডিল্লা হনো মুনাফেকর জানাজা ন ফরিবেন। নবী, অনে হনো মুনাফেকর জানাজা ন ফরিবেন। ইন আড়াগরি মরি গেইয়্যে, তো ইন আড়াগরি মরি গেইয়্যে গই। সে জানাজার ফর্ব তো গেল গই। ও রসুল, হনোদিন মুনাফেকর কবর জিয়ারত ন গরিবেন। অনে যদি মুনাফেকর কবরত থিয়াইয়েরে জিয়ারত গরি দঅ, তইলে আল্লাহত্তে কবরর ভুতরে অইলেও মুনাফেকরে মাফ গরি দঅন ফরিবো। ولا تقم على قبره। আবু সাব তাইলে হঅ, কোরআন শরীফ অয় না নয়? ইবা আবু সাব। ولا تقم على قبره। বন্ধুরে, হনোদিন মুনাফেকর কবর জিয়ারত ফইয্যন্ত ন গরিবেন। এবেলা হ, এই মুনাফেকর জানাজা ফরন জায়েজ আছে না? তে মুনাফেক কুন্নুন? যিনে তোঁয়ারে মুসলমানর ফরিচয় দে, ভিতরে রসুলর বন্যায় গরে। ঠিক না? তে ইন মরিলে ইন্না লিল্লাহ ন হইয়ো। তারা তো ইন্না লিল্লাহ অইলে হ। মুনাফেক মরিলে ইন্না লিল্লাহ ন হইবে। মুনাফেকর মাজারো ন যাইবে, জানাজা ন যাইবে, তি এরে জিয়ারত ন গরিবে। খোদার কোরআনর মানা। হ্যাঁ, হই যাও না, হই, মানিলে মানা, ন মানিলে নাই। তাহলে সুন্নি অ গই, ইমানদার অ গই, বউ ফোয়ারে সুন্নি বানা অ গই। আর নূর হোসেন এই যুদ্ধ গরে একজন সুন্নি হিসেবে, আজিয়া তার ফোয়া বেক্কুন সুন্নি। আল্লাহ, এই ঘরত আছিলাম দে ওয়াইজ গইত্তাম বদরি সাবুদ্দো, বেতুয়া বাজারত মাহফিল, তার এডে ভাত খাইর, ইন্দি গলে এর কুত্তা নেইলে উন্দি যার গই বেড়ার ঘরদি। আজি আল্লাহ দুনিয়াত দি ইজ্জত, আখেরাতত তাই মনে গরি দে নূর হোসেনরে, যেডিল্লে সোয়া দিবো কবর, তেডিল্লে তাইবো, আগাগোড়া বিচারিলে এডে নবীর এশক ছাড়া আর কিছু নাই। ঠিক না? তে মানুষ আছে দেই, ইবে ইন গরত দেরি, ফোয়াছায় আইয়ের সময় হবে গইত্তো। তে বেচারার তো কষ্ট অয়। উগ্গা বদরি সাব, এক্কান এলমর জাহাজ। ইবে খালি কিয়ামতর মাঠত বলে লক্ষ লক্ষ মানুষ পার গরাইবো। তে ইবেরে মহব্বত গইল্লি, আঁই দেখি দে খালি আর ফরু এক্কান আনোয়ারা ওয়াইজ গইত্তাম দে মওলা মুখতার সাব, বাঁশখালীর। বাঁশখালীর মওলা মুখতার লাই। আইজ 10 বছর ঘরত কিচ্ছু নাই। আর এখন তো জোড়ায় ধান বেয়াগ্গুন বেচি ফেলায়। বেয়াগ্গুন আর মনে ন মানত দে। হুদু গরিব মানুষ, 9000 টিয়া বেতন চরি গরে। মুখতার সাবর লাই মাহফিল গরের দে। এডে আর নূর হোসেনে বদরি সাবর লাই গরের। তা অনরা বেয়াগ্গুনে, আঁই আজ এক্কান হইদ্দি, আঁই হনো চান্দা ন তুলি। এ বেচারা যদি প্রত্যেক বছর এই মাহফিলান গরে, বদরি সাবর মহব্বতত অনরা কিছু শরিক অইলি, বেচারাত্তে আসান অইবো না ন অইবো? তে হিসাবে না বলে উগ্গা দুনিয়া বাছা এলমর জাহাজ, ধর আবার আঁত্তুন 1000 কোটি আনে, আবার আঁত্তুন 500 টিয়া আনে। এইল্লা গরি যদি কিছু আর্থিক সহযোগিতা গরন, তাইলে বেচারাত্তে আরো সুন্দর গরি এই মাহফিলান গরিত ফারিবো, ফারিবো না ন ফারিবো? হ্যাঁ? আজিয়া উগ্গা মানুষ আইস্যে দে ফরিচয় ন দির, ডর লাগেদ্দে। কেডিএস খলিল সাবর ভাগিনি। এডে বই রই ভিতরে। শিমুল ভাই। খলিল সাব, চট্টলার অর্ধেকর মালিক। বুইজ্জন না? ইবে কেডিএস খলিল হইলে দুনিয়ায় চিনে। কোটি কোটি টিয়ার মানুষ। ইবার ভাইনে হদ্দে হুজুর, আঁই নূর হোসেনর মতো উগ্গা আশেকে রসুল ন দেখি। তক গরিব মানুষ অক, আঁই যাইয়ুম। আঁর গাড়িত গরি আই ফেলে দিতে মাঝে 20-30 খান কার। আঁর গাড়িত গরি আই ফেলে দে। খোদাই অনর গাড়িত গরি দিন। আইস্যি। তো, অর্থাৎ ওর প্রতি ভক্তি অই গেলে, ওর প্রতি দেখে তো এক্কান রসুলর প্রেম ভালোবাসা আছে। তো এই হিসাবে ওর লয় অনরা যদি সহযোগিতা গরন, এই জাগাত সুন্নিয়ত ছাড়া আর কিছু থাইকতো ন। এডে মিলাদ কিয়াম চলিবো, এডে দরুদ সালাম চলিবো, শবে কদর শবে বরাতত জোরসে মিলাদ কিয়াম গরি মুনাজাত অইবো। আজিয়া বউত মসজিদত মোর দরুদ নাই, মিলাদ নাই, কিয়াম নাই, ইন্দি গলে, ইন্দি নিয়ে মুনাজাত তো নাই। দূর। এডে নমাজ উদ্দা ন ফরিবে, যেডে নাই এডে। যেডে নাই এডে নমাজ উদ্দা ন ফরিবে। আর ফইল্লে বড় গায়ে কোনো কেরা ইন শিখাই দিবার লাই ন। ইমানর কথা হইবার লাগছি, ইমানর উপর থাইক্কো। আল্লাহ কবুল গরিবো, ফুজিরে শান্তি দিবো, অনরারে শান্তি দিবো, দুনিয়াও সুন্দর, আখেরাতও সুন্দর অইবো। আল্লাহ কবুল গরক, আমিন হও। আল্লাহ কবুল গরক। ওবা, মিলাদ কিয়াম গরন যে খরচ তুই গরিবে না? ফারো না মিলাদ কিয়াম গরি? তুই ফারো না, এন হইদি। ন ফাইলে আর ফোয়া আছে। আব্বু, ইন্দি আইয়ো, এক্কানা মিলাদ কিয়াম গরি দাও তো। আইয়ো, ইন্দি এক্কানা মিলাদ কিয়াম গরি দাও। আইয়ো, আইয়ো। ইন্দি আইয়ো। আর ফোয়া হনো মিক্কা ন যায়। নূর হোসেন আবার এন আঙ্কেল ডাকের দে, কথা বুঝান ফরিবো। এখন হনো মিক্কা ন নিয়ে। যাও, ইয়া নবী হও এক্কানা। হ্যাঁ, এবার গুরু আইসে, জামিয়াত ফরে। সুইচ দাও, সুইচ দাও। يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، سيدي حبيبي يا رسول الله، میرے آقا یا حبیب اللہ، روضے سے پردہ اٹھا دو، شکل نورانی۔ دکھا دو، ساتھ ساتھ آواز سنا دو، دل کی آرزو مٹا دو۔ یا نبی سلام علیک، سلام، یا حبیب۔ رحمت، مصطفیٰ جانِ رحمت، شمعِ بزمِ کو سلام۔ امام، غوث اعظم، ون کا جلوۂ قدرت، مصطفیٰ جانِ رحمت، شمعِ بزمِ ہدایت پہ۔ خواجہ غریب عبدالرحمن، قطب الاولیاء قبلہ سید احمد شاہ، نائب مصطفیٰ قبلہ طیب شاہ، ہادیانِ دین و ملت، مصطفیٰ جانِ رحمت، شمعِ بزمِ ہدایت پہ۔ یا الہی صدقۂ میلادِ رسول، سلامی آج جانا ہو قبول، مدینے کے ساتھ، مدینے کے ساتھ لاکھوں سلام، مدینے کے ساتھ کروڑوں سلام، مدینے کے ساتھ بے حد سلام۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ হাশিমুল ভাই কিছু কইবেন না? সভাপতি সাহেব তো কইবো, ইন্ডিয়া ইউনুস রনি, কিন্তু দুইওর হন। মোনাজাত, পীর সাব। পীর সাব গুলি বানান। আচ্ছা, হুজুর, অনরা দুইওর শুকরিয়া আদায় করুন। আইয়ুন, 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 আইয়ুন। ইতারাল্লাই। আচ্ছা, আচ্ছা, আচ্ছা। আল্লাহ পাক, আল্লাহ পাক। ওই, হুজুর, ভালো। আচ্ছা, দোয়া করছি। আচ্ছা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا وآله وصحبه. صلى الله على سيدنا محمد. صلاة يا رسول الله عليكم، سلام يا حبيب الله. يا رسول الله انظر حالنا. يا حبيب الله اسمع قالنا. صلاة يا، سلام يا حبيب الله عليكم. مصطفیٰ نور جناب امر کن، آفتاب برج علم من لدن. صلاة يا আলহামদুলিল্লাহ। আঁই ওয়াজ তো আঁর হুজুরে গরি ফেলাইয়ে, মুখতসর সভাপতি হিসাবে। আঁই আঁরার বদর শাহ হুজুর রহমতুল্লাহ আলাইহি যে আজিয়া ইসালে সওয়াব মাহফিল, ইয়ান অনাত্তু বন্ত জানা আছে লাগে রে। আঁই কিছুদিন সামান্য অল্প এনে বছর 2 বছর আঁই ফইজ্জিলাম দিন বদর হাই। তই একদিন এই হুজুরর ফোয়া হারুন গনাই দি। ঢাকা যাও, মাইকের ঢাকা যাও। বিয়া আঁর উয়ারে ফইত্তু। হুজুরর ফোয়া হারুন, হারুন উগ্গা আছে। বদর শাহ হুজুর। তই ইয়াত্তু ছোড ছোড একটু দাড়ি ইয়া গরে। তই আঁর আরগো ফোয়া, আরগো ফোয়া গিয়া, ইয়ানরে একটু ইনকার গইজ্জে, তেছারাই দিয়ে। তই আঁই কিছু ন হই, আর হদ্দে, আব্বা হদ্দে ইবার এই দাড়িরে ফোয়া ইবা তিরস্কার গইজ্জে। এন হইয়ার দূরর মধ্যে ফোয়া ইবারে হুজুরে মারা শুরু। এহন আচ্ছা গিয়ে গই। তই ফোয়া ইবা কামর ফাঁস ফাদের গইজ্জে নে কামর গইজ্জে আঁই হই ন ফারি। ইবা কিছুদিন ফরে বিয়া শাদি গইজ্জে। গরিয়েরে আমার এডে আঁরার উপজেলা বলে কি হাজত আইস্যে? চকরিয়া উপজেলাত গিয়া, পেকুয়া উপজেলাত আইস্যে দে এডে, টুলর মধ্যে বইস্যে দে এডে মরি গিয়ে। ইয়ান এক্কান হুজুরর, ইন আঁর যেদ্দুর জানা আছে ইয়ান দেখিলা। তইলে এভাবে আল্লাহর অলি অক্কলর সাথে যারা একদিনও বেয়াদবি গইজ্জে, আল্লাহর নবীর সুন্নতর সাথে একদিনও যারা বেয়াদবি গইজ্জে, নবীর শানত একদিনও যারা বেয়াদবি গইজ্জে, 7 দিন্না ফাতিহার সাথে, মিলাদর সাথে, সালামর সাথে, কিয়ামর সাথে, জিয়ারতর সাথে, মদিনা শরীফর সাথে একদিনও যারা বেয়াদবি গইজ্জে, এহনো যারা বেয়াদবির নিয়ত অন্তরত আইন্যে, ইতার ইমান ফোঁয়ার ফোঁয়ার ফোঁয়াই গিয়ে। ইমান নাই। হযরত ইব্রাহিম আলাইহিস সালাম হদ্দে কি, আঁই মক্কা শরীফল্লাই দোয়া গইজ্জি দে একবার, হবার? আঁর নবী ফরমাদ্দে কি, আঁই মদিনা শরীফল্লাই দোয়া গইজ্জি দুইবার। তো যারাত্তু মক্কা শরীফর মহব্বতত্তু আর মদিনা শরীফর মহব্বত বেশ ন থাইবো, ইতারার ভিতরে ইমান নাই। তো মদিনা শরীফর মহব্বত, ইবা মানি নবীর মহব্বত, আল্লাহর মহব্বত। যিয়ান দি কোরআন শরীফত আছে দে, أعوذ بالله من الشيطان، بسم الله، ومن يطع الرسول فقد أطاع الله। আগে রসুলর হতা হই। যারা রসুলকে অনুসরণ করলো, আল্লাহর রসুলরে যারা মানিল, ইতারা আল্লাহরে মানিল। ইবা কোরআন শরীফর আয়াত। ومن يطع الرسول فقد أطاع الله। এতল্লাই অনারা নমাজ, রোজা, হজ, যাকাত, ইন বেগগিন ভিতরে নবীর ভিতরে, হার ভিতরে? নবী ছাড়া নমাজ, রোজা, হজ, যাকাত, জানাজা, বউ, ফোয়া, ব্যবসা, বাণিজ্য, ব্যক্তি জীবন, রাষ্ট্রীয় জীবন, সমাজ জীবন এবং হানা ফিনা যা কিছু আছে, ইন বেগগিন ব্যর্থ, ইন বেকার। হয়তো মদিনা শরীফর সাথে যারা দুশমনি গইজ্জে, ইতারা দেন নাকি, ইতারা আমল, ইতারা জিন্দেগি হন্ডিল্লা অইবো, হয়তো লবণ যদি ফানিত ফেলিলে, লবণ ইতে থাইবো দে? লবণ হই যাইবো, ধ্বংস হই যাইবো না? মদিনা শরীফর লই যারা এই বাবা কিছু দুশমনি গরিবো, ইতারা ধ্বংস হই যাইবো। ঠিক। তে হেতাল্লা বুলি আঁরার হোয়া যার দে কি, আঁরার নুর হোসেন ভাই একজন আওয়াম অইলেও, তার ভিতরে যদি নবীর এক্কান প্রেম ঢুইক্কে, ইয়ানে ইমান। সুবহানাল্লাহ। সুবহানাল্লাহ। ইয়ানে কি যে? ইমান। ইয়ানে ইমান। আঁরা যে বদরী সাবর হুজুরর এই যে মাহফিলত উজুররে এক লফজ অইলে হুজ্জিত। তো মাহফিলত আইজ্জা শরিক অইলাম দে, যে উজুরর তাজিমল্লা। কিল্লা দে? উজুরর তাজিম গরন মানে আঁর নবীর তাজিম গরন। তে হেতল্লা বুলি অনরা নবীরে আঁর মতো যারা মানুষ হঅর, নবীরে মাটির মানুষ যারা হঅর, এহন ইতারার লই হানা ফিনা, ওড়া বইসা, চলা ফিরা, নমাজ দোয়া, বেগ্গুনত্তু পৃথক থাআ ফরিবো। ঠিক। জুদা থাআ ফরিবো। জুদা থাকন মানে আঁর নবী মদিনা শরীফত্তু চাই থাকে দে, এ মানুষ আঁর লাই যে, আঁর আওলাদর লই যারা বেয়াদবি গইজ্জে, বউত মসজিদত আছে দেখি জীবনর মইধ্যে মেরাজর নবী এবং শুহাদায়ে কারবালার মাহফিল ন দে এন্ডিল্লা হাজার হাজার মসজিদ বাংলাদেশত আছে। আছে না নাই যে? তইলে মসজিদ ইয়ান কি কবুল অইবো না? হ্যাঁ? তই যদি অনর মা বাফে যদি গেলালি গরে কিয়ো, অন মানুষ ইবার লই অনর দুস্তি অইলে দুস্তি থাইবো না? হ্যাঁ? দুস্তি ভাঙি ন যাইবো? হ্যাঁ? তো নবীর আওলাদরে যদি কেউ সম্মান ন গরে, গাইল দে, মারে, হাড়ি ফেলায়, নবীর লই ইবার দুস্তি থাইবো না? হ্যাঁ? তো ইবার দুস্তি ন থাকন মানে, দুশমনি থাকন মানে, ইবাল্লা জাহান্নাম, ইবার নাকি যে? জাহান্নাম। এতল্লা রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা হাদিসর মধ্যে হঅর দে কি, وعن أبي ذر رضي الله تعالى عنه, হযরত আবি যর রাদিয়াল্লাহু তাআলা আনহু বর্ণিত। হযরত قال, হ্যাঁ, আবু যর হঅর দে কি, خرج علينا رسول الله صلى الله عليه وسلم, আঁরা আল্লাহর রসুলর দরবারত যাই উপস্থিত অইলাম। তহন قال النبي, আল্লাহর রসুল হঅর দে, أتدرون أي الأعمال أحب إلى الله تعالى؟ তোঁয়ারা কি জানো না, এ সাহাবায়ে কেরাম, আল্লাহর হাছে হন আমল্লান বেশি দামি, বেশি মহব্বত, ভালোবাসা, তোঁয়ারা জানো না? আঁই হইয়ুম নে? তই জানো নে, ইয়ান যেত্তু ফুছার লইয়্যে, قال قائل, এক সাহাবি হঅর দে, الصلاة الزكاة। কেমন দে? الصلاة, হঅর দে সালাত, হঅর দে ভালা আমল। وقال قائل, আর উগ্গা হঅর দে কি? الجهاد। হঅর দে জিহাদ হঅর দে ভালা আমল। তো قال النبي صلى الله عليه وسلم, আঁর নবী ফরমান দে, হঅর দে, قال إن أحب الأعمال إلى الله, হঅর দে আল্লাহর হাছে বেশি প্রিয় আমল অইল দে الحب في الله والبغض في الله, মহব্বত গইল্লে আল্লাহর ওয়াস্তে গরিবা, দুশমনি গইল্লে। তইলে নামাজর হতা, জাকাতর হতা, জিহাদর হতা, তিনিয়ান ন আনে, কিন্তু মহব্বতর হতা আইন্যে, দুশমনির হতা আইন্যে। তইলে নবীর লই দুশমনি গরিবো দে মানুষ উন, দুশমনি তো মহব্বত ইন আল্লাহ রসুলত্তু বাইরে তো, আল্লাহত্তু আইস্যে দে ন ইয়ান। তো আল্লাহত্তু আইস্যে দে হার লই গরিবো দে দুশমনি? অত আল্লাহর লই গরিবো না তো নবীর লই? হ্যাঁ? তো এক আল্লাহ দুশমনি গইল্লে, দুশমনি ইয়ান, আর দুশমনি গরন ইয়া, দুশমনরে দুশমন ঠারন ইয়ানো ইমান, মহব্বতরে মহব্বত ঠারন ইয়ানো ইমান। তো আঁই যদি নবীরে সালাম ন দে, নবীর লই বেয়াদবি গরি দিবার যদি মহব্বত গরি, তইলে আঁর ইমান ইয়ান আর থাইবো না? হ্যাঁ? তইলে নতুন ভাই ইয়া, দুশমনির আমল ইয়ান আছে, নেগেটিভ, পজিটিভ দুনিয়া যদি ন থাকিলে, এডে বাত্তি জ্বলিবো না যে? হ্যাঁ? হ্যাঁ? তইলে আঁই শুধু মহব্বত গইল্লাম ইয়ানো ইমান শেষ, শুধু দুশমনি গইল্লাম ইয়ানো ইমান শেষ। এক্কান অইতো ন, দুনিয়া বরবাদ। তইলে দুনিয়া থাকিয়েরে যদি অনর নবী প্রেম যাইত ফারন দে, হ্যাঁ, নবীর মহব্বত গরি দুনিয়াত যাইত ফারন দে, নবীর দুশমনর দুশমন, নবীর দুস্তর দুস্ত, এই আমল যদি গরি যাইত ফারন দে, তইলে অনর জান্নাত, আলহামদুলিল্লাহ। আচ্ছা, অনে গরি যান। اللهم آمين. اللهم صل على سيدنا مولانا محمد وبارك وسلم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وقنا عذاب القبر والحشر والپلصراط والميزان عند الكتاب يا رب العالمين. আল্লাহ, হাস গরি মেহেরবানি গরি পবিত্র ঈদ মিলাদুন নবী সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আল্লাহ, আঁর বদরী সাহেব হুজুর রহমতুল্লাহ আলাইহির এই নুরানি ইসালে সওয়াবর এই মিলাদুন নবী দিয়া আঁর ভাইয়াইন হুজুর কেবলা সহ আরো যারা সুন্নি আলেম অক্কলে আল্লাহ বয়ান গইজ্জে, আল্লাহ সুন্নি ভাই অক্কল আইয়েরে দীর্ঘ সময় এই শীতকালর মধ্যে, আল্লাহ এই শীতকালর মধ্যে নিজর আরামর বিছানারে হারাম গরিয়েরে সময় হারাইয়ে, কিয়ামতর ময়দানর মধ্যে এ সময় তুই জান্নাতর সঙ্গে কবুল গরি। আমিন, আমিন। আল্লাহ যারা বয়ান গইত্তে আইস্যে, নবীর ফক্কে হতা হইতে আইস্যে, আওলাদে রসুলর ফক্কে হতা হইতে আইস্যে, মেরাজর ফক্কে হতা হইতে আইস্যে, যারা আজিয়া মেরাজর স্বীকার ন গরের, যারা আজিয়া নবীর খবর আইয়ের দে ইয়ানরে স্বীকার ন গরের, আল্লাহ রসুল শব্দরে আল্লাহ তজহিব গরি ফেলার, ছবি বানাই ফেলার, আল্লাহ এইরকম এই সমস্ত বদ আকিদাত্তু যারা বাঁচাইয়েরে জমিনরে আল্লাহ নুরানি বাগান হিসাবে পরিচিত অই গিয়ে পৃথিবীর জমিনর মধ্যে, আল্লাহ এন্ডিল্লা উগ্গোয়া আজিয়া আশেকে রসুলর, এন্ডিল্লা উগ্গোয়া উস্তাদুল মুকাররমর আজিয়া ইসালে সওয়াবর এই মিলাদুন নবীর মাহফিলত আঁরারে উপস্থিত গরাইয়্যন, ইয়ানর উসিলায় আঁরার জীবনর গুনাহ মাফ গরি। আমিন। আল্লাহ যারার আসা যাওয়া, হওয়া লাওয়া, বেগ্গিন জান্নাতর ঠিকানা বানাই দঅ আল্লাহ। ইন বেগ্গিন মদিনা শরীফর ঠিকানা বানাই দঅ আল্লাহ। হনো আমল নাই। আঁরার আমলর উজু চাইলে, আঁরার আমলর উজু চাইন, আল্লাহ তুঁই আঁরার আমলর উজু চাইবা দে ইয়ান আঁরা তোঁয়ার হাছে দরখাস্ত ন, আঁরার আমলর উজু ন চাইবা। আল্লাহ, আঁরা তোঁয়ার রহমতর উজু খেয়াল গরিয়েরে, আঁরা নবীর ফক্কে দুইয়ার হতা হইর, হনো আমল নাই। ইয়ান লইয়েরে আঁরার নেজাতর উসিলা গরি দিবা। ও খুদা, আল্লাহ, ইয়া রাব্বাল আলামিন, এই বাংলাদেশর জমিন সহ সারা বিশ্বর জমিনর মধ্যে হনো মতভেদ নাই, মতভেদ আছে শুধু নবী লইয়েরে। হিন্দুয়ও আল্লাহ ডাকের, বৌদ্ধও আল্লাহ ডাকের, খ্রিস্টানও আল্লাহ ডাকের। আল্লাহ এক হঅর, 1000 ফুজা গইল্লেও এক বুলি হঅর। কিন্তু নবী মানিবার সুযোগ ন ফার, নবী মানিবার সুযোগ ন ফার। তো নবী যারা মানি লইয়ে, ইতার ইমান ধরাইয়ে, নবীরে যারা আদ্দান মানে ইতারও শেষ, নবীরে যারা 100 ভাগ মানে ইতারও ধ্বংস, নবীরে যারা তিন ভাগর দুই ভাগ মানে ইতারও ধ্বংস, নবীরে যারা শুরু হইতে শেষ পর্যন্ত জান মাল কুরবানি দিয়ে ইতারা ইমানদার। আল্লাহ, আঁরার জান শুরু হইতে শেষ পর্যন্ত আল্লাহ রসুলর পুরা পুরা মানিবার, পুরা পুরা বিশ্বাস গরিবার আকিদা লই, ইমান লই, আঁরারে ফাত্তর নিক্ষেপ গরক, বন্দুক নিক্ষেপ গরক, ক্ষেপণাস্ত্র দক, আল্লাহ লাঞ্ছিত গরক, ফঁথত, ঘাডত, দেশত, বাড়িত, সর্বক্ষেত্রে আল্লাহ নবীর পক্ষে জান মাল দিয়েরে দুনিয়াত ইমান লই যাইবার তৌফিক দান গরো। আমিন। ইয়া আল্লাহ, আঁরার ওই বয়ানি সাব হুজুররে তুঁই আরো হায়াতত বরকত দঅ। তাঁই যে এই ময়দানে হাশরত তাঁর বউত মানুষে আঁই দেখিলাম, বউত মানুষে গিবত বদনামি গরের, কিন্তু কিল্লাই হক কথা হঅর দে। ও যদি হক ন হইতো, আল হাক্কু মুররুন হইয়ে। হক কথা কি দে? তিতা। হক কথা কি দে? অনে যদি তোর বউর হক কথা হন, বউ অনরে দেইত ফাইত্তো ন। ন বুঝন? চুরি গরি সালান হাবি ফেলাই গেছে, আর নদী। হ্যাঁ, হইলে মতো অনর লই বেয়াদবি গরিবো, গরিবো ন গরিবো? তইলে হক ইয়ান কিয়ামত পর্যন্ত জারি থাইবো। আল্লাহ নবীর পক্ষে হক কথা হইয়েরে, নবীর আওলাদর পক্ষে হক কথা হইয়েরে, যারা নবীর পক্ষে এই পৃথিবীর জমিনত বসবাস গরের, তারার পক্ষে হক কথা হইয়েরে, আঁরার ইমান আমলরে, আকিদারে, আল্লাহ মউতর বিচার পর্যন্ত কলমা লই টিকি থাইবার তৌফিক দান গরো। আমিন, আমিন। আল্লাহ সাকারাতুল মউতর মধ্যে আল্লাহ নবীর সুপারিশ লইয়েরে, আল্লাহ নবীর চেহারা মুবারক লইয়েরে, হায়াতুন নবীর আল্লাহ মহব্বত লইয়েরে, ইমান লইয়েরে, আঁরারে যাইবার তৌফিক দান গরো। আমিন। আল্লাহ আজিয়ার নেকি, আঁর নবীর উসিলায়, আওলাদে রসুলর উসিলায়, আহলে বাইতর উসিলায়, হোসাইনের সির মুবারক উসিলায়, ইয়া আল্লাহ, তাঁর মাজার মুবারক, সমস্ত আউলিয়া কেরামর উসিলায়, ইয়া আল্লাহ, ইমাম বুখারী, ইমাম মুসলিমর উসিলায়, সিদ্দিক আকবরর দোয়ার উসিলায়, উমর ফারুকর দোয়ার উসিলায়, মওলা শেরে খুদার দোয়ার উসিলায়, আল্লাহ, হযরতে বড় পীর আব্দুল কাদের খাজা গরিবে নওয়াজর দোয়ার উসিলায়, আল্লাহ, এই রজব মাস আল্লাহর মাস, এই রজব মাসর দোয়ার উসিলায়, এই মেরাজুন নবী, আজ 27 তারিখে মেরাজ নবীর দোয়ার উসিলায়, ইয়া আল্লাহ, আঁরার প্রত্যেকের হাতে তুঁই জান্নাতি হায়াত হিসেবে কবুল আমিন। ইয়া আল্লাহ, হাজ গরিয়েরে, আল্লাহ, এই মাস, এই রজব মাস, আল্লাহ, এই মিলাদুন নবীর মাস, এই মিলাদুন নবীর ওই যে রজব মাসত, ইয়ান আঁরাল্লা বুলি নেজাতর উসিলা গরি দিও আল্লাহ। কাইল্লা কিয়ামতর মধ্যে যেমন আল্লাহ, আঁরারে ইয়ান সাক্ষী বানাই দিও আল্লাহ। খুদাওয়ান্দ কুদ্দুস, আঁরার নুর হোসেন ভাইর ফোয়াছারে অফুরন্ত বরকত দান গরো আল্লাহ। তাঁর হায়াতে হিজরি দান গরো আল্লাহ। তাঁর হায়াতে হিজরি দান গরো আল্লাহ। তাঁর প্রত্যেক কদমরে তুঁই আল্লাহ নবীর গোলামির মধ্যে কবুল গরি লও আল্লাহ। আল্লাহ আঁরার বয়ানি সাবর প্রত্যেক কদমরে নবীর গোলামিত কবুল গরি লও আল্লাহ। তাঁর ফোয়ার হায়াতে এলমর মধ্যে বরকত দঅ আল্লাহ। আল্লাহ, এই যে সমস্ত ভাই অক্কল এই মজলিসত বইস্যে, আল্লাহ কিয়ামতর ময়দানর মধ্যে এই মজলিস ইয়ানে সাক্ষী দিতে, নবী প্রেম আছে, এ জাগা ইয়ান সাক্ষী দিতে, এ রাইত ইয়ান সাক্ষী দিলে আল্লাহ কবুল গরি লও আল্লাহ। খুদাওয়ান্দ কুদ্দুস, আঁরার আসা যাওয়ারে, আঁরার লওয়া আসা বেগ্গিনরে নবী প্রেমর ডুবুর মধ্যে আল্লাহ আঁরার জিন্দেগিরে তুঁই কবুল আর মঞ্জুর গরো। আমিন। খাস গরিয়েরে আল্লাহ, হ্যাঁ, এই সরকারে দু আলম, নূরে মুজসসমর নূরানি রওজা মুবারক আজিয়া নেকি গইল্লে ফোঁছাই দঅ আল্লাহ। আল্লাহ, হযরতে মওলা শেরে খোদা আল্লাহ ফাতেমাতুজ জাহরা রাদিয়াল্লাহু, ইমাম হাসান হুসেনর রওজা মুবারক ফোঁছাই দঅ আল্লাহ। আহলে বাইতর অনুসারী যারা আছে, মহব্বতী যারা আছে, তারার রওজাত ফোঁছাই দঅ আল্লাহ। আল্লাহ, হাস গরি আঁরার লাইল্লান সাহাবায়ে কেরাম, গাউস কুতুব আউলিয়া আবদাল মুমিন সহ জান্নাতুল জান্নাতুল মাওলা যারা শুরু অইয়্যে, প্রত্যেকর রুহ ফোঁছাই দঅ আল্লাহ। আর যেতুন ভাই অক্কলে আত তুইল্যে, আল্লাহ, তারার মা বাপ, দাদা দাদি, নানা নানি যারা কবরত বাসিন্দা অইয়্যে, আজিয়া এই মিলাদুন নবীর, আজি এই ছেলে সওয়াব, দরুদ শরীফ, ছেলে সওয়াবর ফয়েজ বরকত দিয়েরে, নেকি দিয়েরে, তারার কবরত জান্নাতুল ফেরদৌস নসিব গরো। আর শিমুল ভাইয়র জান মালরে হেফাজত গরো। আল্লাহ, আঁরার শিমুল ভাই, আঁরার এই সুন্নিয়তল্লাই হাজ গরেদ্দে, আল্লাহ, তাঁরার জিন্দেগি শুরু হইতে শেষ পর্যন্ত তোঁয়ার কুদরতি হেফাজত দিয়ে নবীর আহলে বাইতর ঘিরা দিয়েরে কবুল গরিবা আল্লাহ। আল্লাহ, সব সময় আঁরারে আল্লাহর ঘিরা, নবীর ঘিরা, আহলে বাইতর ঘিরা দিয়েরে সমস্ত জগতর মধ্যে সারা বিশ্বর যত মুমিন আশেক রসুল আছে, তারার আহলে বাইতর ঘিরা দি তুঁই হেফাজত গরিবা আল্লাহ। ইয়া আল্লাহ, আঁরাত্তু, আঁরার পুলিশ, আর্মি এগুলি হনো, আঁরার এই সরকার মরকার এগুলি হনো আঁরার দাতা ন, আঁরার দাতা অইলদে আল্লাহ, আল্লাহর রসুল, আল্লাহর অলি অক্কল, তারা বিরুদ্ধে আঁরা সমস্ত পৃথিবীর শাসক অক্কল যেন নাকি আঁরার মহব্বত গরে, তুঁই তৌফিক দান গরো। আল্লাহ, হাস গরিয়েরে আঁরার শিমুল ভাইয়রে হায়াতত বরকত দঅ, তাঁরার উগ্গা ছেলে সন্তান দান গরো আল্লাহ। আল্লাহ, যে সমস্ত ভাই অক্কলে পারিবারিক ভাবে অশান্তি, তারারে শান্তি দান গরো আল্লাহ। আল্লাহ, যারা আঁরারে এনে রুট ঘাটর মধ্যে আঁরারে চলাইবি, যে রুট ঘাটর মধ্যে আঁর নবীর ছায়া থাইবো, অলি অক্কলর ফারা থাইবো, ফেরেশতার ফারা থাইবো, আহলে বাইতর ঘিরা থাইবো, এ সমস্ত জাগাত দি মরণ পর্যন্ত আঁরার আসা যাওয়া গরার পথ নিরাপদ গরি দিবা আল্লাহ। আঁর নবী হদ্দে, আজ মিক্কা দুগ্গা বেশি বাতাস আইস্যে, হদ্দে বাতাসর দুর্গন্ধ, হদ্দে মুনাফেকর আইজ উগ্গা বড় সর্দার মারা গিয়ে। সাহাবায়ে কেরাম হদ্দে, ইয়া রাসূলুল্লাহ, হ্যাঁ, হদ্দে বাতাস দুর্গন্ধ, হ্যাঁ, দুর্গন্ধ মানে হদ্দে মুনাফেক মরিলে দুর্গন্ধ বাইর অয়। হ্যাঁ, ইতারা খবর লইলে, হয়, এক জাগার মধ্যে পূর্ব দিকে উগ্গা ডঁর উগ্গা মুনাফেকর সর্দার মারা গিয়ে, ইবাত্তু দুর্গন্ধ বাইর অয়, বাতাসর মধ্যে, হ্যাঁ, দুর্গন্ধর মধ্যে বাতাস ছিঁড়ি ছিঁড়ি যায়। তা আল্লাহ, আঁর নবীর খুশবু লইয়েরে আঁরারে দুনিয়াত্তু কবুল গরো। আমিন। আঁর নবী জিন্দি থাইকতো, আল্লাহ, দুনিয়া খুশবু অই যাইতো আল্লাহ। আল্লাহ, হনিকাত্তু পরিচয় গরা ন ফইত্তো দে, ইন্দি হাজিয়া হনে গিয়ে, হয়তো রাস্তা দি, এই যে খুশবু বারে, এই যে হায়াতুন নবী গিয়ে ইন্দি। আল্লাহ, জিন্দি নবী বিরোধী আছে, এই দুর্গন্ধ ছাড়া, ঘটনা ছাড়া, জুলুম ছাড়া, লেওয়াত ছাড়া, নাফরমানি ছাড়া, বেয়াদবি ছাড়া, কেস মামলা দম ছাড়া, তারার তো অন্য হনো হাজ নাই, তারার হাম অইলদে ইন। আল্লাহ, আঁরারে নবীর পক্ষে থাকিয়েরে, বেগ্গিন খোদাই ফায়সালা, নবীর ফায়সালা, আহলে বাইতর ফায়সালা ভিতর দি আঁরার কবুল আর মঞ্জুর গরো আল্লাহ। আল্লাহ, আঁরার বদরি সাবর হুজুরর রওজার তুমি আল্লাহ জান্নাতুল ফেরদৌস নসিব গরো আল্লাহ। আল্লাহ, তার কবর পাক মধ্যে, মাজার পাক মধ্যে কোটি কোটি সওয়াবর নাহার জারি গরো আল্লাহ। আল্লাহ, আঁরার নাইমি সাব হুজুর, হাশিমি সাব হুজুর, ইয়া আল্লাহ, আঁরার জালাল সাব হুজুর, খাজা গরিবে নওয়াজ বরপীর সাব সহ, খাজা আব্দুর রহমান সৈয়দ আহমদ শরীফ তৈয়ব সাব রহমতুল্লাহ আলাইহি, এই সমস্ত আউলিয়া কেরামর রুহ ফোঁছাই দঅ আল্লাহ। আমিন। আহমদুল্লাহ কেবলা মাইজভান্ডারী, আল্লাহ, শেরে বাংলা মাইজভান্ডারী, আল্লাহ, হযরত শেখ গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি, যার রক্তর বিনিময় এই বাংলাদেশর জমিনর মধ্যে আল্লাহ নূহ আলাইহিস সালামর সফিনা এই বাংলাদেশর মধ্যে পরিচিত অইয়্যে দে, এই নূহ আলাইহিস সালামর সফিনা ইয়ান, সুন্নির সফিনা, নবীর মহব্বতর সফিনা, ডিঙ্গির মধ্যে তুলি লইয়্যে দে, আল্লাহ আজিয়া মুনাফিকত্তু বাঁচাই লইয়্যে দে, ইয়ান সফিনা অইলদে হার, ইয়ান জিহাদর সফিনা অইলদে, হযরত শেরে বাংলা আজিজুল হক রহমতুল্লাহর সদকা, ইয়ানরে কবুল আর মঞ্জুর গরো আল্লাহ। তার কবরত তুই জান্নাতুল ফেরদৌস নসিব গরো আল্লাহ। আমিন। এই ইয়ানরে, আঁই মনে গরি যে আজিয়া ইয়ান, এই উড়ান, ইয়ান উড়ান ন, ইয়ান নূহ আলাইহিস সালামর কিস্তি হিসাবে আল্লাহ নূর হোসেন ভাইর এই উড়ানর নূর কিস্তি হিসাবে তুলি যাতে মুনাফিকত্তু বাঁচিয়েরে সুন্নি অক্কল এই নৌকাত গরি জান্নাতত যাইতে পারে। আমিন। আল্লাহ, হাস গরিয়েরে খুদাবন্দ কুদ্দুস আঁরার বয়ানি সাব হুজুররে হায়াতত আরো বরকত দঅ, আরো কিছু হতা হইবার সাহস দান গরো আল্লাহ, আরো সাহস দান গরো আল্লাহ। আল্লাহ খুদাবন্দ কুদ্দুস, প্রায় সারা পৃথিবীর জমিনর মধ্যে যে হনো জাতি যদি নবীর পক্ষে হতা হদ্দে অয়, ইবা হিন্দু হোক, বৌদ্ধ হোক, খ্রিস্টান হোক, ইবারে নেজাতর উসিলা গরি দিবি আল্লাহ। ইবার নসিবত ইমান থাকিলে আগে ইমান দিবি, ইমান ন থাকিলে দুনিয়াবি যন্ত্রণাত্তু মামলা মকদ্দমা, যে হনো রাষ্ট্রীয় খরবত্তু, ঘায়েল গরনত্তু, আল্লাহ অসম্মানিত্তু, ইতার হাঁপাই হেফাজত গরি লইবা। আমিন। খোদাবন্দ কুদ্দুস, এই বাংলাদেশর জমিনর মাঝে সুন্নিয়তর পক্ষে যারা হতা হর, নবীর পক্ষে যারা হতা হর, তারার প্রত্যেকর প্রশাসনরে তোর কুদরতর হাতে তুঁই হেফাজত গরো আল্লাহ। আল্লাহ, ইতারারে যারা ফাআরা দের, ইতারার আহলে বাইতর গিরা দিয়েরে, নবীর মহব্বত দিয়েরে, আল্লাহ ফেরেশতা দিয়েরে এই বুত্তু তুমি কবুল আর মঞ্জুর গরো আল্লাহ, নিরাপত্তা দান গরো আল্লাহ। یا الٰہی اپنے ذات کبریا کے واسطے کھول دے دروازۂ رحمت گدا کے واسطے، رحمت للعالمین ختم رسل جان جہاں احمد و حامد محمد مصطفیٰ کے واسطے۔ آمین، آمین۔ بلبل باغ مدینہ قرۃ عین رسول یعنی بی بی فاطمہ خیر النساء کے واسطے۔ اللهم اغفر جميع المؤمنين والمؤمنات والمسلمين والمسلمات قد سمع قريب مجيب الدعوات. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق لا إله إلا الله محمد رسول الله.